హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఇవాళ మన రెసిపీ వచ్చేసి చికెన్ అండి. సో దానికి నేను ముందుగా ఒక హాఫ్ కేజీ వరకు నేను చికెన్ తీసుకున్నానండి. దీని ఒక 2-3 టైమ్స్ మనం వాష్ చేసి పెట్టుకోవాలి. అండ్ నెక్స్ట్ దాంట్లో వచ్చేసి ఒక పావు టీ స్పూన్ వరకు సాల్ట్ అండ్ నెక్స్ట్ 5 స్పూన్స్ వరకు రెడ్ చిల్లీ పౌడర్ అనేది యాడ్ చేసుకోవాలండి. సో ఇప్పుడు మనం ఇందులో ఒక పావు టీ స్పూన్ వరకు చికెన్ మసాలా అండ్ నెక్స్ట్ పావు టీ స్పూన్ వరకు గరం మసాలా యాడ్ చేసుకోవాలండి. సో దీంట్లో వచ్చేసి మళ్ళీ నెక్స్ట్ టూ టూ స్పూన్స్ వరకు మనము కర్డ్ యాడ్ చేసుకొని దాన్ని మిక్స్ చేసుకోవాలండి బాగా. అదనేది పీస్కి పట్టుకోవాలండి మనం యాడ్ చేసిన ఇంగ్రీడియంట్స్ అన్నీ. సో నెక్స్ట్ దీంట్లో వచ్చేసి ఒక హాఫ్ పీస్ వరకు మనం లెమన్ యాడ్ చేసుకోవాలండి. లెమన్ యాడ్ చేసుకోవడం వల్ల చికెన్ అనేది కొంచెం జ్యూసీగా అవుతుందండి. నెక్స్ట్ దీంట్లో వచ్చేసి మనం పుదీనా యాడ్ చేసుకోవాలండి. సో నెక్స్ట్ వచ్చేసి మనం ఒక జార్ తీసుకొని దాంట్లో ఒక 5 వరకు ఆనియన్స్ వేసుకోవాలండి. నెక్స్ట్ జింజర్ అండ్ నెక్స్ట్ ఒక 5-6 వరకు మనం మిర్చి యాడ్ చేసుకోవాలండి. అండ్ నెక్స్ట్ పుదీనా పిరికడంత పుదీనా అండ్ నెక్స్ట్ ఒక 5-6 వరకు మనం లవంగాలు యాడ్ చేసుకోవాలండి. అండ్ ధనియాలు ఒక స్పూన్ వరకు. ఇవన్నీ మనం ఫ్రెష్గా వేయడం వల్ల చికెన్కి చాలా టేస్ట్గా వస్తుందండి. అండ్ స్పైసీనెస్ కూడా చాలా బాగుంటుంది. మనం అల్లం పేస్ట్ అనేది అప్పుడే పట్టి వేయడం వల్ల చాలా బాగుంటుందండి. సో దీంట్లో నెక్స్ట్ కొంచెం పసుపు వేసి మళ్ళీ దీన్ని ఒకసారి మిక్స్ చేసుకొని ఒక 1 అవర్ పాటు దీన్ని మ్యారినేట్ చేసుకోవాలండి చికెన్. అండ్ నెక్స్ట్ 1 బౌల్ తీసుకొని దాంట్లో ఆయిల్ వేసుకొని ఒక 1 ఆనియన్ అండ్ నెక్స్ట్ 5-6 వరకు లవంగాలు అండ్ నెక్స్ట్ బిర్యానీ ఆకు షాజీరా వేసుకొని కొంచెం ఫ్రై అవ్వనివ్వాలండి. సో దీంట్లో 1 కప్ వచ్చేసి నేను టమాటా యాడ్ చేసుకున్నాండి. అరౌండ్ ఒక 2 టమాటోస్. సో వీటిని ఒక 5 మినిట్స్ వరకు మనం కుక్ చేసుకోవాలండి, సాఫ్ట్ అయ్యే వరకు టమాటోస్. అండ్ నెక్స్ట్ దీంట్లో టర్మరిక్ పౌడర్ యాడ్ చేసుకోవాలండి, పావు టీ స్పూన్ వరకు. నెక్స్ట్ మనం 1 అవర్ మ్యారినేట్ చేసాం కదా చికెన్, అది దాంట్లో యాడ్ చేసుకోవాలండి. సో చికెన్ మ్యారినేట్ అయింది కాబట్టి మనకి అరౌండ్ ఒక 15 మినిట్స్ వరకు కుక్ చేస్తే సరిపోద్దండి చికెన్. నెక్స్ట్ దీంట్లో వచ్చేసి లాస్ట్లో ఫైనల్లీ కసూరి మేతి అండ్ నెక్స్ట్ చికెన్ మసాలా అండ్ అగైన్ నెక్స్ట్ గరం మసాలా యాడ్ చేసుకొని అలా మిక్స్ చేసుకొని సో ఒక 2 మినిట్స్ పాటు కుక్ చేయండి. సో చూసారా, చికెన్ అనేది రెడీ అయిందండి. సో ఇలా మన స్పైసెస్ అనేవి ఫ్రెష్గా వేయడం వల్ల చాలా బాగుంటుందండి టేస్ట్. వన్స్ మీరు ఇలా ట్రై చేసి చూడండి, చాలా బాగుంటుంది. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో అండ్ ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్. బాయ్ ఫ్రెండ్స్.